6వ గణతంత్ర దినోత్సవం శుభాకాంక్షలు. ఈరోజు గణతంత్ర దినోత్సవంలో ఐటీడీఏలో వచ్చేసిన గౌరవనీయులు ఎమ్మెల్యే ఖానాపూర్ గారికి, గౌరవనీయులు ఉమెన్ కమిషన్ మెంబర్ ఈశ్వరీబాయి గారికి మరియు భారతదేశం 76వ గణతంత్ర దివస్ జరుపుకుంటున్న ఈ తరుణంలో అందరికీ మరొక్కసారి 76వ గణతంత్ర దినోత్సవం శుభాకాంక్షలు. సమగ్ర గిరిజన అభివృద్ధి సంస్థ ఉట్నూరు ద్వారా చేపట్టిన గిరిజన అభివృద్ధి కార్యక్రమాలు క్లుప్తంగా విద్యాశాఖలో 926 ప్రాథమిక పాఠశాల 12,008 విద్యార్థులు విద్యను అభ్యసిస్తున్నారు. 1037 ఉపాధ్యాయులు పని చేయుచున్నారు. 133 ఆశ్రమ పాఠశాలలో 31,567 మంది విద్యార్థులు విద్యను అభ్యసిస్తున్నారు. 4,812 విద్యార్థులకు రూపాయలు 22,126 లక్షలు పోస్ట్ మెట్రిక్ స్కాలర్షిప్ మంజూరు చేయడం అయినది. 55 గిరిజన విద్యార్థులు కార్పొరేట్ కళాశాలలో మరియు 953 మంది ప్రీ మెట్రిక్ లో చేర్పించడం అయినది. రాష్ట్ర ప్రభుత్వం ప్రతిష్టాత్మకంగా ప్రవేశపెట్టిన అమ్మ ఆదర్శ్ పాఠశాల పథకం ద్వారా 1,449 లక్షలతో ఉమ్మడి జిల్లాలోని 444 గిరిజన పాఠశాలలో రిపేర్స్ పనులు చేపట్టడం జరిగింది. ఈ విద్యా సంవత్సరం నుండి పెంచిన ఛార్జీల ప్రకారం నూతన ఆహార మెన్యూను ప్రారంభించి నాణ్యమైన ఆహారాన్ని అందించడం జరుగుతుంది. దీంతో పాటు గిరిజన బాలికలకు రక్తహీనతను పారద్రోలడానికి ఐటీడీఏ చొరవతో గిరిజన పోషణ్ మిత్ర పథకాన్ని ప్రారంభించి 66 గిరిజన బాలికల పాఠశాలలో వారంలో 2 రోజులు ఈ పప్పు లడ్డూతో పాటు ఐరన్ ఫాలిక్ యాసిడ్ టాబ్లెట్ మరియు విటమిన్ సి టాబ్లెట్ ఏర్పాటు చేయడం జరిగింది. దీని ద్వారా చాలా మంది బాలికలు రక్తహీనత తొలగిపోయింది. ఈ కార్యక్రమం విద్య మరియు వైద్య శాఖల్లో సమన్వయంతో సంధించడం జరిగింది. విద్యార్థులలో ఆంగ్ల భాష నైపుణ్యాలను పెంచడానికి అన్ని ఆశ్రమ పాఠశాలలో 2 ఎన్జిఓ భారత్ దేఖో మరియు లీవ్ ఫర్ వరల్డ్ ద్వారా స్పోకన్ ఇంగ్లీష్ క్లాసెస్ ఆరంభించి ప్రతి పాఠశాలలోని ఇంగ్లీష్ ఉపాధ్యాయులకు కూడా శిక్షణ ఇచ్చి మంచి రిజల్ట్స్ పొందే దిశలో సాగుతున్నాం. ఇది పిల్లలలో ఆత్మస్థైర్యాన్ని పెంచింది. ఈ విద్యా సంవత్సరంలో ఎంపిక చేసిన 5 పాఠశాలలో సంశోధన్ ట్రస్ట్ ద్వారా అన్ని క్లాస్ రూమ్స్ డిజిటలైజ్ చేయడం జరిగింది. గురుకులం విద్యకి సంబంధించి స్టార్ 50 ద్వారా గిరిజన బాలికలకు ఐఐటి, IIIT, నీట్, NIT మరియు ఇతర కాంపిటేటివ్ పరీక్షలో ప్రత్యేక అనుభవం కళా అధ్యాపకులతో శిక్షణ అందించి మంచి ఉత్తీర్ణత పొందేలా మరియు దేశంలోని అత్యంత కళాశాలలో ప్రవేశాలు తీసుకునేలా శిక్షణ ఇస్తున్నాం. మినీ అకాడమీ స్పోర్ట్స్ క్యాంప్ యూఆర్జేసీ బాయ్స్ ఆదిలాబాద్లో, ఖోఖో యూఆర్జేసీ గర్ల్స్ ఆసిఫాబాద్లో, ఫుట్బాల్లలో గిరిజన విద్యార్థులకు రాష్ట్రీయ జాతీయ స్థాయి పోటీలలో పాల్గొనేలా ప్రత్యేక శిక్షణ అందిస్తున్నాం. ఈ విద్యా సంవత్సరంలో జేఈ, NIT, నీట్ మరియు ప్రతిష్టాత్మకమైన కళాశాల చేరిన దాదాపు 60 విద్యార్థులకు ల్యాప్టాప్ లేదా తగిన పారితోషికాలు నగదు రూపంలో ఇవ్వడం అయినది. మొత్తానికి గాను 16 లక్షల రూపాయలు ఖర్చు చేయడం అయినది. మహిళా శిశు సంక్షేమ లక్ష్యంగా ఐసిడిఎస్ ప్రాజెక్ట్ ఉట్నూర్ పరిధిలోని 252 అంగన్వాడీ కేంద్రాలు పనిచేస్తున్నాయి. ఈ కేంద్రాల నుండి ఆరోగ్య లక్ష్మి పథకం ద్వారా అర్హులైన 849 గర్భిణీలు, 983 బాలికలకు ఒక్క పూట సంపూర్ణ భోజనం అందించడం జరుగుతుంది. పిల్లల సమగ్ర అభివృద్ధి 3 months to 6 years పిల్లలకు 3,825 ప్రతి అంగన్వాడీ కేంద్రాలలో పూర్వ ప్రాథమిక విద్యను అందిస్తూ వారికి ఒక్క పూట సంపూర్ణ ఆహారం అందిస్తున్నాం. 6 months to 3 years పిల్లలకి బాల అమృతం మరియు కోడి గుడ్లు ఇంటికి రేషన్ రూపంలో THR టేక్ హోమ్ రేషన్ అందించడం జరుగుతుంది. దీంతో పాటుగా ప్రతి నెలలో పిల్లలు బరువు ఇతులు కొలవడం ద్వారా పోషణ్ మరియు ఆరోగ్య స్థాయిని మెరుగు పరచడం జరుగుతుంది. పోషణ్ అభియాన్ కార్యక్రమంలో ద్వారా అన్ని కేంద్రాలలో ప్రతి నెలలో 2 కమ్యూనిటీ బేస్డ్ ఈవెంట్ ఏర్పాటు ద్వారా
తల్లులకు గ్రామ ప్రజలకు పోషణ్ ఆరోగ్యంపై సమాచారం అందిస్తూ అందరికీ అవగాహన కల్పించడం జరుగుతుంది. పీవీటీజీ అంగన్వాడీ కేంద్రాల్లో గిరి పోషణ్ కింద పల్లిపట్టి, జ్వార్ మిల్ ఆది ఇవ్వడం జరుగుతుంది. వైద్య మరియు ఆరోగ్య శాఖలో అదనపు జిల్లా మరియు ఆరోగ్య శాఖాధికారి పరిధిలో 32 ప్రాథమిక ఆరోగ్య కేంద్రాలు, 186 ఉప ఆరోగ్య కేంద్రాలు, 6 సామాజిక ఆరోగ్య కేంద్రాలు ఆరోగ్య సేవలు అందిస్తున్నాము. పీవీటీజీల కోసం ముందస్తు చర్యల భాగంగా వ్యాధులు వ్యాపించకుండా పీఎం జన్మన్ టీం, ఎంసీహెచ్ టీం మరియు పిహెచ్సి టీంల ద్వారా వైద్య శిబిరాలు నిర్వహించడం జరుగుతున్నది. 1176 ప్రభావిత గ్రామంలో మలేరియా ఇతర జ్వరాలు రాకుండా ఇంటికి తిరిగి 18,057 వైద్య శిబిరాలు ఏర్పాటు చేయడం అయినది. ఐటీడీ ఉత్నూర్ పరిధిలో 11 మండలాల పిహెచ్సిలలో అవ్వల్ అంబులెన్స్ ద్వారా ఈ సంవత్సరంలో 2,644 మంది గర్భవతులు సురక్షిత ప్రసవం చేయడం జరిగింది. ఉత్నూర్, జైనూర్, తిర్యానీ, ఆసిఫాబాద్లలో గర్భవతులకు స్కానింగ్ సౌకర్యం ఏర్పాటు చేయడం అయినది. 102 అంబులెన్స్ ద్వారా ఉచిత ప్రయాణ సౌకర్యం కల్పించడం అయింది. ఉత్నూర్ హాస్పిటల్లో ఎన్ఆర్సీ ఎస్ఎన్యు ద్వారా నవజాత శిశువులకు తల్లులకు ఆహారలేమితో బాధపడుతున్న వారికి వైద్య సేవలు అందిస్తున్నాం. ఈ సంవత్సరం 2024లో ఉత్నూర్ హాస్పిటల్లో కిడ్నీ బాధితుల కొరకు డయాలసిస్ కేంద్రం ద్వారా 42 మందికి చికిత్స అందించబడినది. రక్త పరీక్షల నిర్ధారణ కొరకు తెలంగాణ డయాగ్నోస్టిక్ కేంద్రాలను ఉత్నూర్, రిమ్స్ ఆదిలాబాద్, ఆసిఫాబాద్, మంచిర్యాలలో ఏర్పాటు చేయడం అయినది. ఉత్నూరులో 24 నుండి టీ హబ్ సేవలు అందుబాటులోకి వచ్చాయి. ఆదిలాబాద్ జిల్లాలో మొత్తం 4 జనని నిరీక్షణ కేంద్రాలు, ఆసిఫాబాద్ జిల్లాలో మొత్తం 7 జనని నిరీక్షణ కేంద్రాలు, ఇంకా 5 జనన నిరీక్షణ కేంద్రాలు నిర్మాణ దశలో ఉన్నాయి. గిరిజనులకు ఉచితముగా అత్యవసర వైద్య సేవలు కొరకు హైదరాబాద్ గాంధీ హాస్పిటల్ మరియు ఉస్మానియా హాస్పిటల్ పంపించడానికి ఐటీడీ ఉచిత అంబులెన్స్ రిమ్స్ హాస్పిటల్ నందు కలడు. గిరిజన్ కోసం ప్రత్యేక సహాయం కోసం రిమ్స్ ఆదిలాబాద్లో హెల్ప్ డెస్క్ ఏర్పాటు చేయడం జరిగింది. హెల్ప్ డెస్క్లో అందరు ఆదివాసీ భాష తెలిసిన వాళ్ళు డెప్యుటేషన్ చేయడం జరిగింది. 23-24 సంవత్సరంలో మొత్తం 268 మందికి అత్యవసర వైద్యం కోసం హైదరాబాద్కు తరలించడం జరిగింది. ఐటీడీ ఉత్నూర్ పరిధిలో అన్ని ఆశ్రమ్ స్కూల్స్లో విద్యార్థులకు అన్ని రకముల వ్యాధుల స్కానింగ్ చేయడం జరుగుతుంది. ఆదిలాబాద్ జిల్లాలో 84%, ఆసిఫాబాద్ జిల్లాలో 90%, మంచిర్యాల జిల్లాలో 76%, నిర్మల్ జిల్లాలో 90% రక్త పరీక్ష పూర్తిగా అయింది. కళాజాత బృందుల ద్వారా ఆరోగ్య అవగాహన సదస్సులు నిర్వహించడం జరుగుతుంది. ఎంసీహెచ్ ఎపిడెమిక్ టీమ్స్ ద్వారా ఈ సంవత్సరంలో 28,1115 మందికి వైద్య సేవలు అందించడం జరిగింది. కమిషనర్ ఆరోగ్య మరియు కుటుంబ సంక్షేమ అధికారి తెలంగాణ రాష్ట్రం గారు ఐటీడీ పరిధిలో 10 బైక్ అంబులెన్సెస్ లను మంజూరీ చేయడం జరిగింది మరియు వీటి సేవలు త్వరలో అందుబాటులోకి రానున్నాయి. ఇప్పటి వరకు 1,481 మందికి వైద్య సేవలు అందించడం జరిగింది. గిరిజన్ ఇంజనీరింగ్ విభాగంలో 3,000 లక్షల నిర్మాణం వ్యయంతో చేపట్టిన గురుకుల 6 పనులు ప్రగతిలో ఉన్నవి. ఇప్పటి వరకు 64.6 లక్షలు పనులు పూర్తి అయింది. ఇన్ఫ్రాస్ట్రక్చర్ రోడ్స్ ఇన్ ఐటీడీఏ గ్రాంట్లో 52,450 లక్షలతో 424 రహదారులు నిర్మాణపు పనులు మంజూరీ అయినవి. 40 పనులు పూర్తి గవింపబడినవి. మిగిలిన 384 పనులు వివిధ దశలో పురోగతిలో ఉన్నవి. ఆర్టికల్ 275 పథకంలో 1,135 లక్షలతో వివిధ రకాల నిర్మాణపు పనులు మంజూరీ అయినవి. 8 పనులు పూర్తి గవింపబడినవి. మిగిలిన 5 పనులు వివిధ దశలో పురోగతిలో ఉన్నవి. PMAAGY పథకం కింద 620 లక్షలతో 222 వివిధ రకాల నిర్మాణపు పనులు జీపీస్లలో మంజూరీ అయినవి. ఈ పథకంలో దాదాపు 100% ఈ సంవత్సరంలో పూర్తి చేయడం జరిగింది. PM జన్మన్ పథకంలో 2,820 లక్షలతో 47 MPCs నిర్మాణపు పనులు మంజూరీ అయినవి.
5 పనులు పూర్తి గవింపబడినవి, 42 పనులు వివిధ దశలు కొనసాగుతున్నవి. బెల్మౌంట్ గేట్ పథకంలో 487 లక్షలతో 131 ఆశ్రమ పాఠశాలలకు ప్రవేశ ద్వార్ నిర్మాణపు పనులు మంజూరు అయినవి. అందులో దాదాపు ఈ సంవత్సరం అన్ని పనులు పూర్తి చేయడం జరిగింది. 9 మాత్రమే మిగిలి ఉన్నాయి. CCTVలో గత సంవత్సరం 23-24లో 437 PVTG గ్రామాల్లోని కుటుంబకు సోలార్ సిస్టమ్ ద్వారా విద్యుత్ అమర్చడం జరిగింది. అలాగే 23-24 సంవత్సరంలో గాను విద్యుత్ లేని గ్రామాలను గుర్తించి PM జన్మన్ పథకం ద్వారా మంజూరీ అయినటువంటి సోలార్ సిస్టమ్స్ ఉమ్మడి ఆదిలాబాద్ జిల్లాలో 90 PVTG లబ్ధిదారులకు సోలార్ సిస్టమ్ ద్వారా గృహ విద్యుత్ అమర్చడం జరిగింది. అదేవిధంగా ఇంకా విద్యుత్ లేని గ్రామాలను గుర్తించి సోలార్ సిస్టమ్స్ అమర్చడం జరుగుతుంది. 23-24 సంవత్సరంలో ఉమ్మడి ఆదిలాబాద్ జిల్లాలో సీజనల్ వ్యాధులు ప్రబలకుండా మరియు పరిసరాల పరిశుభ్రత రక్తహీనత గురించి మరియు ప్రత్యేకంగా బాలింతలు, మహిళలు, యువతలకు ఋతుక్రమముల తీసుకోవాల్సిన జాగ్రత్తల విషయముల పోషకాహారం యొక్క ప్రాముఖ్యత గురించి 10 కళాజాతర బృందాల ద్వారా ఇప్పటి వరకు 300 గ్రామంలో అవగాహన కార్యక్రమాలు నిర్వహించడం జరిగింది. 23-24 సంవత్సరంలో గాను ఉమ్మడి ఆదిలాబాద్ జిల్లాలకు చెందిన 500 PVTG రైతులకు 12 రకాల కూరగాయలు విత్తనాలను పంపించడం జరిగింది. 23-24 సంవత్సరాల్లో ఉమ్మడి ఆదిలాబాద్ జిల్లాలో PM జన్మన్ పథకం ద్వారా 12 మల్టీపర్పస్ సెంటర్స్ మంజూరు కాబడినవి, 5 పూర్తి అయినది, మిగతా నిర్మాణ దశలో ఉన్నాయి. ఈ సంవత్సరం సుదూర ప్రాంతాలు ఉన్న PVTG నివాసుల ప్రత్యేక వైద్య శిబిరాలు ఏర్పాటు చేసి వ్యాధులు వ్యాపించకుండా తగిన జాగ్రత్తలు తీసుకోవడం జరిగింది. ల్యాండ్ ట్రాన్స్ఫర్ చట్టంలో ఈ సంవత్సరం 233 కేసెస్లో నమోదు అయినవి. అందులో 49 కేసెస్లో పరిష్కరించడం పడినవి. ఈ చట్టం ద్వారా 11 కేసెస్లో 45 ఏకర్స్ భూమి గిరిజనులకు అందించడం అయినది. 20 కేసెస్లో 70 ఏకర్ భూమి ప్రభుత్వం అందించడంలో వచ్చింది. అటవీ హక్కులు గుర్తింపు చట్టం 2006 ROFRలో ఉమ్మడి జిల్లాలోని 50 మండలాల్లో 499 అటవీ హక్కులు కమిటీలను ఏర్పాటు చేయడం జరిగినది. ఈ చట్టం ద్వారా మొదటి దశలో 37,324 మందికి వ్యక్తిగత హక్కులు కల్పించడం ద్వారా 1,36,877 ఎకరాలకు హక్కు పత్రాలు పంపించడం జరిగింది. ఈ చట్టం ద్వారా రెండవ దశలో 37,136 మందికి వ్యక్తిగత హక్కులు కల్పించడం ద్వారా 1,05,8 ఎకరాలకు హక్కు పత్రాలు పంపిణీ చేయడం జరిగింది. అటవీ వనరులపై 437 సామాజిక హక్కులకు సంబంధించి 2,70,000 ఎకరాలకు హక్కు పత్రాలు పంపిణీ చేయడం జరిగింది. నైపుణ్య వృద్ధి కార్యక్రమంలో 24-25 ఆర్థిక సంవత్సరంలో 1,600 టార్గెట్ కు గాను 2025 వరకు 814 మంది నిరుద్యోగి యువకులకు నైపుణ్య శిక్షణ ఉద్యోగ అవకాశాలు మరియు స్వయం ఉపాధి కల్పించడం జరిగింది. 24-25 ఆర్థిక సంవత్సరంలో సమగ్ర గిరిజన అభివృద్ధి సంస్థ ద్వారా ముందస్తు పోటీ పరీక్షల PETC లైబ్రరీ నందు 65 మంది DSC గ్రూప్ మరియు గ్రూప్స్ అభ్యర్థులకు నెల రోజుల పాటు స్టడీ హాల్, భోజనము మరియు వసతి సౌకర్యం కల్పించడం జరిగింది. ఇందులో 6 యువకులకు టీచర్ ఉద్యోగ గాని మరియు ఒకరు గ్రూప్ 4 ఉద్యోగానికి ఎంపిక అయ్యారు మరియు 5 అభ్యర్థులు గ్రూప్ 1 ప్రిలిమ్స్ కు అర్హత కావడం జరిగింది. 23-24 ఆర్థిక సంవత్సరంలో 370 మంది ఉమ్మడి ఆదిలాబాద్ జిల్లాకు చెందిన గిరిజన నిరుద్యోగ యువకులకు పోలీస్ కానిస్టేబుల్, సబ్ ఇన్స్పెక్టర్ ఆఫ్ పోలీస్ మరియు గ్రూప్స్ ఉద్యోగం కోసం స్థానిక యూత్ ట్రైనింగ్ సెంటర్ ఉట్నూర్ మరియు ఇచ్చోడాలో శిక్షణ ఇవ్వడం జరిగింది. ఇందులో 19 మంది యువకులకు పోలీస్ కానిస్టేబుల్ కి ఎంపిక అయ్యారు. 24-25 ఆర్థిక సంవత్సరంలో 5 జాబ్ మేళా ద్వారా
20 ప్రైవేట్ కంపెనీలలో 302 మంది నిరుద్యోగ యువతీ యువకులకు కనిష్టంగా ₹10,000 మరియు గరిష్టంగా ₹14,000 వేతనంతో కూడిన ఉద్యోగ అవకాశాలు కల్పించడం జరిగింది. 23-24 సంవత్సరంలో 29 జాయింట్ లయబిలిటీ గ్రూప్లో ఏర్పాటు చేసి గిరిజన అభివృద్ధి సంస్థ 50 సంవత్సరాలుగా వివిధ పథకాల ద్వారా గిరిజనుల అభివృద్ధికి నిరంతరం కృషి చేస్తుంది. గిరిజనుల అభివృద్ధిపై అదే ఆశతో కొత్త సంవత్సరంలోకి ప్రవేశిస్తున్నాం. ఇటీ సేవలు సంవత్సరం కాలం మీ సహాయ సహకారాలతో ముందుకు సాగుతున్నందుకు ప్రతి ఒక్కరికి నా ధన్యవాదాలు.